코골이, 새벽 두통이 함께라면 오늘 밤이 위험합니다. 코를 골면서 새벽마다 머리가 지끈거리시나요? 단순히 피곤해서 그런 거라면 큰 착각입니다. 이건 수면 중 숨이 막히며 뇌와 심장이 위협받고 있다는 신호일 수 있습니다. 화면 2번 톡톡, 혈압도 마음도 안정됩니다. 첫째, 콧골이와 새벽 두통이 함께라면 수면무호흡증을 의심해야 합니다. 자면서 숨길이 반복적으로 막히면 산소가 떨어져 뇌가 깨어나고 두통, 피로, 집중력 저하가 이어집니다. 둘째, 수면무호흡은 심장에도 부담을 줍니다. 산소 부족이 반복되면 혈압이 치솟고 부정맥 협심증 심부전 위험이 커집니다. 밤마다 가슴 두근거림이나 땀을 흘린다면 더 주의해야 합니다. 셋째, 뇌혈관에도 치명적일 수 있습니다. 수면무호흡이 있으면 뇌졸중 위험이 두세 배 높아지고 새벽 두통은 그 전조 증상일 수 있습니다. 특히 당뇨, 고혈압, 비만이 있다면 지금이 바로 점검할 때입니다. 콧골이와 새벽 두통, 가벼운 수면 문제가 아닙니다. 오늘부터 병원에서 수면 검사로 확인하고 체중 생활 습관부터 관리하세요. 이 영상 저장해 두시고 가족과 꼭 공유하세요. 바비보약 바브이 궁금하신 분들은 구독 꾹